ครับ แคว้นล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลเนาะครับ นับตั้งแต่สุโขทัยนี่นะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะ หันก่อ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ สมัยนั้นนะครับ ได้แก่ ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ สี่ห้าเผ่าพันธุ์หลักๆ นะครับ เปิ้นใจ๊ภาษาเดียวกั๋นนะ หมู่นี้นะครับ ก็คืออักขระล้านนานั่นนะครับ เปิ้นใจ๊เขียนสื่อสารกั๋นนะครับ แต่สำเนียงก๋านอู้นั้นมันก็จะผิดเพี้ยนกั๋นไปนิดๆ นะครับ เฮาก็ฟังกั๋นฮู้เรื่องอยู่นะครับ มันก็อย่างว่าอันภาษาล้านนานั่นน่ะ ตี้เปิ้นก็มาเถิงบ่าเดี่ยวเนี่ย เปิ้นก็ถ่ายทอดกั๋นมา 10 รุ่น 20 รุ่นแล้วนะครับ หันก่อ มันก็อย่างว่านะครับ บ่าเดี่ยวมาเถิงป๋ายๆ แล้วนะครับ มันก็โฮะกั๋นแล้วนะครับ มันก็โฮะกั๋นแล้วนะครับ มันบ่ฮู้เผ่าพันธุ์ใดเป๋นเผ่าพันธุ์ใดแล้วนะครับ หันก่อ ก็บางเผ่าพันธุ์เปิ้นก็ยังอนุรักษ์เผ่าของเปิ้นไว้นะครับ เผ่าพันธุ์ของเปิ้น อย่างเช่น ไตเขินนะครับ เปิ้นจะอยู่เป๋นกลุ่มหมู่บ้าน หมู่บ้านในสันป่าตองนั่นนะครับ อันไตยองเนี่ยเปิ้นจะอยู่เป๋นจังหวัดเลยนะครับ อยู่ในจังหวัดละปูน หันก่อ เต๋มเลยนะครับ หันก่อ จังหวัดละปูนนะครับ ไอ้ไตลื้อนะครับ ไตลื้อมันก็จะอยู่ตางลำปาง แป้ น่าน พะเยาปู๊นนะครับ หันก่อ มันก็อย่างว่านะ ไตยวนนะครับ ไตยวนนี่มันก็อยู่ตางไอ้ประมาณไอ้ในเจียงใหม่นะครับ เจียงใหม่จะมีนักนะ ไตยวนนะครับ หันก่อ อันไตลัวะนั่นมันอยู่ตางใต้ ตางใต้เจียงใหม่ปู๊นนะครับ หันก่อ ก็ว่าอย่างเงี้ยนะครับ มันก็อยู่กั๋นเป๋นป๊อกเป๋นป๊อกอยู่นะครับ มันก็ยังหันอยู่นะครับ อันภาษาล้านนานะครับ บ่าเดี่ยวมันโฮะกั๋นเนาะ เฮาก็ บางกำส่วนใหญ่แล้วเฮาก็หันเขาเปิ้นเขียนเหมือนกั๋นนะครับ บางกำมันก็ผิดเพี้ยนกั๋นไปนะ เฮาก็อย่าไปฟั่งทึกทักเลยนะ ว่าอันนั้นเขียนผิดเขียนถูกนะครับ เฮามาวิเคราะห์ต๋ามหลักภาษาล้านนาก่อนนะครับ หรือนะครับ หรือตี้เฮาปะในเอกสารสำคัญสำคัญในโบราณน่ะ อย่างในปั๊บสาใบลานน่ะ เนี่ย เฮาก็มาอ้างอิงได้นะครับ วันนี้มันก็จะเถิงกำว่าป๋ายนะครับ ป๋ายไม้นะครับ ป๋าย สุดป๋าย อย่างเงี้ยนะ ป๋ายนะ เปิ้นฮ้องว่าป๋ายนะครับ อันกำเมืองอะ เปิ้นฮ้องว่าป๋ายนะ ป๋ายนะ มันคือป๋ายไม้เส้า มันป๋ายนะ คือมันตี้มันสุดนั่นแหละก็ป๋ายนะครับ ทีนี้เฮามาสะกดเขียนแล้วก็กำว่าป๋ายนะครับ ป๋าย เสียงจัตวานะ โต้ษที เสียงจัตวาจะต้องใจ๊ตั๋วปะนะครับ ปะนะครับ อันเนี้ยตั๋วปะนะครับ อันเสียงจัตวา เสียงเอก เสียงโทพิเศษนะครับ ใจ๊อักษรสูงครับ ตั๋วปะนะครับ ถ้าเสียงสามัญนะครับ เสียงโทปกตินะครับ เสียงตรีนะครับ หื้อใจ๊ตั๋วปะนะครับ อักษรสูง อักษรต่ำนั่นแหละ แบ่งกั๋นคนละสามเสียงนะครับ เอาป๋ายนะครับ ป๋ายนะครับ ก็ไม้ก๋าแล้วครับ ไม้ก๋านะครับ ป๋า สะกดด้วยตั๋วเยียะนะครับ ตั๋วเยียะ ทำเป๋นหางเยียะนะครับ ป๋าย ได้เลย หันก่อ ง่ายกว่าครับ ง่ายกว่าครับ ป๋าย หันก่อ บางตี้เปิ้นก็จะเอาละมาก้ำอย่างอี้นะครับ หันก่อ เปิ้นจะเอาละมาก้ำอย่างอี้ หันก่อ เนี่ย เปิ้นเอาละมาก้ำอย่างอี้นะ หันก่อ ปอเอาละมาก้ำมันก็เขียนเนี่ย หื้อมันแบบหน้าต๋ามันแบบไทยๆ หน่อย แต่เวลาอ่านนะ เปิ้นบ่ออกเสียงละนี่นะครับ หันก่อ เปิ้นอ่านว่าป๋ายเหมือนกั๋นนะ ตังหน้าเปิ้น หันก่อ บ่ใจ้อ่านว่าปลายนะครับ อันนี้หันก่อ อันมันเป๋นอย่างอี้นะครับ ป๋ายนะครับ ท่านคงเคยหันแบบอี้แล้วนะครับ อย่างอี้ อันเนี้ยมีหลักฐานในโบราณนะครับ หันก่อ อย่างเงี้ย อย่างเงี้ย เปิ้นอ่านว่าม้านะครับ บ่ใจ้มะลานะครับ เนี่ย เปิ้นเขียนในโบราณนะครับ เพราะฉะนั้น อันนี้มันก็อ่านว่าป๋ายนะครับ อันนี้มันอ่านว่าม้านะครับ หันก่อ ท่านก็เอาไปศึกษานะครับ ก๋านตี้จะเอาละมาก้ำเนี่ย เปิ้นบ่อ่านนะครับ เปิ้นบ่อ่านออกเสียงนะครับ ในภาษาล้านนานะครับ เอาอู้ต่อไปนะครับ อันแถมกำนึ่งเปิ้น บางตี้นะครับ บางตี้เปิ้นก็เอาตั๋ว ตั๋วละเนี่ยมาเป๋นหางละเหียก็มีนะครับ หันก่อ อย่างเงี้ยนะครับ อันเนี้ย เปิ้นก็เขียนไปของเปิ้นอย่างอี้นะ เปิ้นก็อ่านว่าป๋ายนะครับ เปิ้นก็อ่านว่าป๋ายเหมือนกั๋น หันก่อ เนี่ย ป๋ายนะ อันบ่าเดี่ยวเนี่ยเปิ้น ก๋านใจ๊หางละเนี่ย อันเปิ้นบอกว่าหื้อเป๋นตั๋วสะกดนะครับ อันนี้คือเปิ้นกฎใหม่ๆ ตี้มันออกมาเนี่ยนะ ในรุ่นปัจจุบันเนี่ยนะครับ แต่โบราณเปิ้นก็เอาหางละเขียนอย่างอี้ก็มีนะครับ เปิ้นก็ผสมปนเป เปิ้นก็อยากเขียน เปิ้นบ่สนใจ๋แล้วว่าสะกดบ่สะกดนะครับ เปิ้นก็เขียนได้นะครับ ป๋าย อันนี้ก็ป๋าย หันก่อ ก็เขียนกั๋นได้สามแบบนะครับ โบราณเปิ้นก็เขียนได้นะครับ หางละเนี่ยนะ ก็มีหลักฐานนะครับ ในค่าวหงส์หินนะครับ เปิ้นเขียนกั๋นไว้นะครับ เยอะแยะนะครับ อันภาษาล้านนาเนี่ยมันก็สะกดเขียนมันก็บ่ยากนะครับ แต่มันเขียนได้หลายแบบนะครับ มันก็แตกต่างกั๋นไปแต่ละอันความนิยมนะครับ อันมันก็บ่ยากนะครับ แต่มันยากต๋อนตี้ว่าเฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่ก็ อันเนี้ยมันยากต๋อนนี้แล้วครับ เพราะว่าภาษาล้านนาของเฮาเนี่ยมันเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ คนมันเฮียนฮู้น้อยนะครับ มาอ่านบ่ออกครับ เปิ้นมาอ่านบ่ออกแล้วครับ ส่วนใหญ่นะครับ เพราะฉะนั้นเฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเขียนเทียบเคียงนะครับ ตี้เปิ้นฮ้องว่าปริวรรตนั่นนะครับ อันภาษาตี้มันใก้เคียงภาษาล้านนาหน้อยก็คือภาษาไตนะครับ คือภาษาไทยนั่นนะครับ เพราะว่ามันเกิดมาจากตี้เดียวกั๋นนะครับ ป้อโขนรามคำแหงเนี่ยนะ เป๋นต้นก๋ำเนิดของภาษานะครับ อันผมเองเนี่ย ผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ ตี้เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านตี้จะเอาภาษาไทยเนี่ยมาเขียนเป๋นภาษาล้านนาน่ะ ตี้เปิ้นฮ้องว่าปริวรรตนั่นนะครับ ปริวรรตเป๋นภาษาล้านนานะครับ ก็ทำได้อยู่สามแบบหรือสามรูปแบบนะครับ สามระดับนะครับ หันก่อ เปิ้นฮ้องว่าอย่างอั้นนะครับ ก็อันแบบตี้นึ่งนั้นน่ะ เปิ้นจะเอาไว้ใจ๊เขียนหลักศิลาจารึกเอกสารสำคัญสำคัญนะครับ เปิ้นเอาอักษรไทยน่ะมาเทียบเป๋นอักขระล้านนาเนี่ย เปิ้นจะเอามาทุกอักษรนะครับ ทุกไม้นะครับ ทุกเครื่องหมายนะครับ แม้กระทั่งไม้ก๋ง ไม้กังไหล ไม้อะหยังว่าเปิ้นสะปะสะเปด เปิ้นเอามาหมดนะครับ ครับ อันนี้เฮาบ่ได้ใจ๊ เฮาบ่อู้เถิงแล้วนะครับ เฮาเอาอู้เถิงแค่นี้นะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ แบบตี้สองนั้นเปิ้นบอกว่ายืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนนั่นนะครับ แล้วประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ บางทีไม้นะ หรือสระเนี่ยมันบ่ตรงบ่ตัด หรือบ่เหมือนกั๋นนะครับ ก็สามารถบูรณะกำศัพท์หื้อมันหน้าต๋ามันออกไทยๆ ได้นะครับ แต่เวลาอ่านนั้นน่ะ ท่านจะต้องนึกเสียว่านะ กำเหล่านั้นเป๋นภาษาล้านนานะครับ เป๋นอักขระล้านนานะครับ อย่างเช่นตั๋วนี้หันก่อ ท่านหันหน้าเปล่าๆ นี่มันเป๋นปอปานะครับ ท่านต้องนึกว่ามันเป๋นตั๋วปะนะครับ เป๋นล้านนาอย่างเงี้ยนะครับ เพราะฉะนั้นคนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ แบบตี้สองเนี่ยนะครับ คนทั่วไปนั้นมันจะต้องไปอ่านในแบบตี้สามปู๊นนะครับ เดี๋ยวเฮาค่อยอู้กั๋นกำแบบตี้สาม เอาแบบตี้สองก่อนนะครับ ตั๋วปะนะครับ ตั๋วปะ เฮาก็เอาตั๋วปอปานะครับ มาเทียบหันก่อ ไม้ก๋านะครับ ไม้ก๋ากับสระอานะครับ หันก่อ ไม้ก๋า ตั๋วหางยะเนี่ยหันก่อ ก็เอายอยักษ์นะมาเทียบเป๋นยะนะครับ เนี่ย เปิ้นมาเทียบมาตั้งโบราณแล้วนะครับ ผมบ่ได้มาทึกทักเทียบเอาคนเดียวนะครับ ป๋าย อ่านว่าป๋าย บ่ใจ้ปายนะครับ อ่านว่าป๋ายนะ อันนี้ตั๋วปะนะครับ ไม้ก๋านะ ตั๋วยะนะครับ หันก่อ หางยะนะครับ หันก่อ อ่านว่าป๋ายนะครับ บ่ใจ้ปายนะครับ เนี่ย คนทั่วไปบ่เข้ามาอ่านบ่ได้ มันจะผิดเพี้ยนสำเนียงนะครับ ป๋ายนะครับ อันตั๋วตี้สองแล้วครับ ตั๋วปะนะครับ ตั๋วละกำนะครับ ไม้ก๋านะครับ หางยะ ตั๋วยักษ์ อันนี้ก็อ่านว่า อันละนี่เปิ้นบ่อ่านนะครับ เปิ้นบ่อ่านนะครับ เปิ้นอ่านแค่ตั๋วปะ ไม้ก๋านะครับ ตั๋วยะเนี่ยอ่านว่าป๋ายเหมือนกั๋นนะครับ บ่ใจ้ปลายนะครับ ป๋ายนะครับ บ่ใจ้นะครับ เปิ้นบ่ลั่นลิ้นนะครับ ในภาษาล้านนาน่ะ เปิ้นอ่านว่าป๋ายนะครับ ป๋ายนะครับ โปรดเข้าใจ๋ไว้ด้วยนะ อันตั๋วตี้สามนะครับ ตั๋วตี้สามมันก็เหมือนกับตั๋วตี้สองนะครับ จะเป๋นหางหรือไอ้ เป๋นหางหรือไอ้เป๋นตั๋วละน้อยมันก็เต้ากั๋นนะครับ ป๋ายเหมือนกั๋นนะ ป๋ายเหมือนกั๋น หันก่อ ก็เขียนได้อย่างอี้นะครับ อันคนทั่วไปนี่หื้อไปอ่านในภาษาล้านนา ไอ้ปริวรรตล้านนาแบบตี้สามปู๊นนะครับ หลักก๋านเปิ้นมีอยู่ว่านะครับ คือฟังเอาเสียงภาษาล้านนาตังบนว่าเปิ้นออกเสียงมาจาใดนะครับ ก็เอาภาษาไทยเขียนไปจานั้นนะครับ ก็อันภาษาไทยตี้เปิ้นจะเขียนบ่ได้นะ ก็มีตั๋วเดียวนะ ก็คือ อันเสียงโทพิเศษนะครับ เปิ้นบ่มีไม้นะครับ มีวรรณยุกต์นะครับ เพราะฉะนั้นก็ต้อง ต้านก็ไปดัดแป๋งเอาคนเดียวนะครับ เอามาอู้กั๋นเรื่องแบบตี้สามนะครับ ป๋าย เฮาฟังหื้อก็ได้ เฮาบ่ต้องไปผ่อไอ้ตังบนมันนะครับ ป๋าย หลับต๋าหื้อก็ได้นะ ป๋ายนะครับ สะกดเขียนไปแล้วนะ เอาภาษาไทยเขียนนะครับ อันนี้มันเขียนได้ว่า ป๋ายนะครับ อ่านแบบไทยนะครับ อันนี้อ่านแบบล้านนาเนี่ย แบบสองเนี่ย อ่านว่าป๋ายนะครับ อันนี้แบบไทยนะ อ่านว่าปายนะฮะ อันเนี้ยอ่านแบบภาษาไทย ปายนะฮะ หันก่อ ป๋ายนี่แหละ เสียงจัตวากับป๋ายก็ใส่ไม้จัตวาบ่เนี่ยก็ป๋าย หันก่อ ปอปานี่เป๋นอักษรกลางในภาษาไทยนะครับ กจดตดตบป นะครับ เนี่ย อันเนี้ยเป๋นอักษรกลางผันได้กู้เสียง แล้วก็ป๋าย ไป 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 ป๋ายนะฮะ อันตั๋วตี้สอง ตี้สาม แล้วก็มันเหมือนกั๋นนะครับ ป๋าย ป๋าย เหมือนกั๋น มันก็ป๋าย มันก็อย่างเอี้ย แล้วก็ป๋ายนะครับ ป๋าย เอาภาษาไทยเขียนนี่มันก็ป๋าย แม่ ป๋าย อันตั๋วตี้สามก็ป๋ายนะครับ ป๋ายก็อย่างเอี้ยนะครับ มันก็ได้ก็เต้าเดียวกั๋นหมดนะครับ ทีนี้มันก็ยังว่านะ บางครั้งเนี่ย เฮาเขียนได้แล้วนะ แบบสามแบบ บางครั้งเนี่ย เฮาก็ เฮาจะหื้อมันคล้ายๆ ภาษาไทยหน่อยนะครับ หื้อมันงามในอักษร อักขระเขียนนะครับ เฮาก็เอาตั๋วละมาใส่นี่พ่องนะครับ ตั๋วละมาใส่นี่ หันก่อ ตั๋วละมาใส่นะครับ หันก่อ ก็อนุโลมนะครับ อนุโลมเมื่อเขียนได้อย่างอี้นะครับ ป๋ายเนี่ย มัน แต่อ่านว่าป๋ายนะครับ หื้ออ่านเต้ากับ หื้อบ่อ่านบ่ออกเสียงเหมือนกับไอ้ตั๋วแบบตี้สองนี่นะครับ ปอลอลิงเนี่ย หื้ออ่านเป๋นปอเฉยๆ แล้วก็อ่านว่าป๋ายนะครับ อันนี้ก็ป๋ายนะครับ แหมมา ก็ ต้านก็ต้องเข้าใจ๋ไว้ด้วยนะครับ มันก็ยังเป๋นภาษาปริวรรตนะครับ มันก็จะต้องก๋ำหนดกฎเกณฑ์ไว้อย่างอั้นนะครับ อันแบบตี้สองนี่เปิ้นอ่านเต้ากั๋นหมดอะ ป๋าย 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 หันก่อ ป๋าย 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 หันก่อ อันภาษาล้านนาเปิ้นก็เขียนได้อยู่สามแบบอย่างอี้นะครับ หันก่อ ต๋ามตี้ผมได้บรรยายไว้เบื้องต้นนะครับ ก็เอาไป ขอหื้อต้านไปพิจารณากั๋นนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ